한 번 만져봐, 준영아. 눈 떴어. 머리에 대줘봐, 어미. 머리에 대줘봐, 어미. 머리에 대줘야 하나. 눈 떴. 되게 눈이 좋아하네. 계속 나한테 줍잖아. 되게 늑대 같다, 생긴 게. 눈 떴네 이쁘게 어떤게 더 이뻐? 저는 색깔이 있는게 더 이쁜거 같아요 얘도 눈 떴다 주인이라고 만져도 가만히 있네 잡았네 자려고 이제 여기 얜 걸을 수 있죠? 걷나? 아직 못 걷나? 땅에다 어디로 가나? 어디로 가야 돼? 엄마한테 가야? 소름 붙어 집이 없다고 말하네 물고 안갈걸 원래 물고 넣는건데 헐 헐 헐 헐 헐 헐 헐 헐 헐 고생한다 서로 사오니